근데 코골이도 정말 문제지만 이 무호흡이 진짜 위험하다 이런 이야기 많이 들었거든요. 심해지면 무호흡 중에 사망에 이를 수도 있다 이런 기사들도 제가 예전에 봤던 것 같거든요. 무호흡이 정말 그렇게 위험해요? 그러니까 무호흡이라는 거는 쉽게 생각하면 숨이 끊어지는 건데 의학적인 정의는 10초 동안에 숨이 멈추는 걸 무호흡이라고 1, 2초 멈추는 건 아니고 우리가 10초 이상 멈추는 걸 무호흡이라고 하는데 그 무호흡이 자주 자는 동안에 발생하게 되면 심장이 빨리 뛰게 돼요. 왜 그러느냐? 심장은 각 몸으로 영양분과 그렇죠 산소를 운반해 주는 건데 산소가 딱 부족하단 말이에요. 뇌에서 그럼 뭐예요? 심장아 빨리 뛰어. 빨리 뛰는 거죠. 근데 그게 하루 이틀이 아니죠. 1년, 5년, 10년 계속 반복되면 결론적으로 어떻게 되겠어요? 심장에 무리가 와요. 그러니까 쉬는 시간이 없는 거지 심장이. 그리고 문제는 이제 뇌도 안 좋아지는 거죠. 왜냐하면 산소 공급을 자꾸 못 받잖아요. 자는 동안에 산소 공급이 잘 안 되면 결국 치매도 빨리 오게 되고 뇌졸중 같은 거 되게 빨리 오게 되고. 그러니까 어찌 말하면 다 안 좋아요 몸에. 좋을 수가 없죠. 그렇죠. 그러니까 단순히 코골이하면 그냥 시끄럽다 뭐 이 정도로만 생각했는데 뇌부터 심장까지 굉장히 중요한 신호가 된다라고 하니까 잘 치료를 해야 될 것 같은데요. 그럼 먼저 진단부터 살펴보도록 하겠습니다. 이 코골이와 무호흡 어떤 방법으로 진단을 받을 수 있나요? 저희가 설문지를 기본적으로 한 뒤에 각종 검사를 합니다. 코에 대해서는 CT를 찍고요. 코에 문제가 있는지 CT가 얼마나 좁은지 보게 되고 목에 대해서는 내시경만 찍으면 됩니다. 입 벌려서 목구멍이 얼마나 넓은지 보게 되고 목 아래쪽은 코로 들어간 내시경이 들어가요. 그래서 목 아래쪽이 얼마나 좁은지를 보게 되는 게 가장 1차적인 검사입니다. 또 다른 검사가 있을까요? 그게 1차적인 검사이고 추가적인 검사를 한다면은 실제로 자면서 검사는 제일 좋겠죠. 그래서 요즘에는 수면 다운 검사라고 실제로 재워요 병원에서. 그런 거는 비용이나 뭐 보험이나 이런 게 그렇죠. 그래서 그 전에는 요 비용이 병원마다 비급여라 들쑥날쑥했는데 문재인 케어 되면서 보험이 됐거든요. 보험이 되면서 비용이 똑같아요. 11만 8,590원. 그래서 똑같게. 그래서 주무시면 돼요. 아침에 저녁에 오셔가지고 9시에 오셔가지고 숨은 잘 쉬는지, 심장은 몇 번 뛰는지 이런 걸 각종 지표를 똑바로 누웠는지 옆으로 누웠는지 이런 걸 다 측정을 한 다음에 아침에 깨워서 귀가하시는 그런 검사 시간을 갖고 있습니다. 무호흡의 횟수가 중요하겠죠. 그래서 보통은 1시간당 뭐 대여섯 번이면 심하지 않은 거, 한 뭐 10대 번이면 심한 거, 30번 이상이면 많이 심한 거 하는데 어떤 분들은 이게 80번 나오는 거 있어요. 80번, 90번. 1시간 동안요? 1시간 동안. 거의 안 쉰 거 아니에요? 거의? 더 무서운 건요. 10초 멈추는 게 아니라 제가 본 분 중에 정말로 심한 분들은 이게 2분이에요. 2분 동안 이렇게 한다고요? 아니, 저는 제가 아들하고 목욕탕 가가지고 숨 참기를 해봤어요. 2분은 안 된다, 그래도. 2분이 아니라 1분도 참기가 힘들어요. 근데 맞아. 2분씩이라면 큰 문제점이죠. 거의 뭐 죽기 직전까지 갔다가 오는 거 아니에요? 그럴 수 있어요. 그럴 수 있어요. 모든 분이 그렇다는 건 절대 아니고 보통 그래도 평균적으로 30초는 넘어요. 그럼 검사해보면.